საქართველოში ცნობილი ტაილანდელი ბლოგერი ლუნ სოლო გარდაცვლილი იპოვეს. არსებული ინფორმაციით, უცხო ქვეყნის მოქალაქე ერთ-ერთ სასტუმროში ნახეს გარდაცვლილი. ოჯახს მასთან კონტაქტი ბოლოს 13 ივლისს ჰქონდა. ტურისტი მარტო მოგზაურობდა და ჩვენს ქვეყანაში სამოგზაურო ვლოგის გადასაღებად იყო ჩამოსული. შინაგან საქმეთა სამინისტროში აცხადებენ, რომ მოხდართან დაკავშირებით გამოძიება საქართველოს სისხლის სამართლის კოდექსის 115 მუხლით მიმდინარეობს, რაც თვითმკვლელობამდე მიყვანას გულისხმობს. สวัสดีครับยาย ผมชื่อปอน เกิดอยู่อำเภอโพนพิสัย จังหวัดหนองคาย เป็นเด็กน้อยอีสานคือกันเลย ผมเรียนจบปริญญาตรีอยู่จังหวัดกาฬสินธุ์ ขับรถผ่านอำเภอสมเด็จ จังหวัดกาฬสินธุ์ดู๋ ผมในฐานะที่เป็นเด็กน้อยอีสานกำพร้าพ่อแม่ คือพ่อแม่ตาย ถูกยายเลี้ยงมาแต่น้อย ก็เลยผูกพันกับยายที่สุด ฮักยายที่สุด เป็นคนดีกตัญญูรู้คุณได้ก็ย้อนยายเป็นแบบอย่าง นี่คือรูปยายผม อายุ 77 78 อายุก็น่าจะใกล้เคียงกันกับยายนั่นละ ตอนนี้ผมก็อายุ 28 ผมเดาว่าหั้นรุ่นหลานยายก็คงอายุ 26 27 ใกล้เคียงกันกับผมนี่ละ มีหลายๆ อย่างที่ผมรู้สึกว่าชีวิตผมคล้ายๆ กันกับน้อง แต่ว่ามีอยู่อย่างหนึ่งที่หลานยายแม่งโคตรเก่งเลย คือเรียนจบปุ๊บ หลานยายท่องเที่ยวรอบโลก แม่งเฮ็ดได้จั่งใดยาย โคตรเก่งเลย หลานยายแบกเป้ใบเดียว เที่ยวรอบโลก ป๊าด โคตรเก่ง เฮ็ดได้จั่งใด ผมเห็นคลิปคลิปหนึ่งที่หะรุ่นพายายไปเที่ยวทะเลอยู่บางแสน ผมเห็นแล้ว ป๊าด เด็กน้อยผู้นี้มันคือเก่งแท้วะ มันเฮ็ดได้จั่งใดวะ ผมก็เลยเกิดความฝัน ป๊า สักมื้อหนึ่ง ข้อยจะต้องซื้อรถพายายเที่ยวทะเลเหมือนน้องหะรุ่นให้ได้ ผมก็เลยมาเฮ็ดงานอยู่ประเทศเกาหลี เพื่อเก็บเงินซื้อรถพายายไปเที่ยว โดยมีหะรุ่นเป็นแบบอย่าง ผมอยากเฮ็ดให้ได้คือจั่งน้องหะรุ่น ยายเบิ่งเอาติล่ะว่าหลานยายนี่โคตรเก่ง โคตรสุดยอด เป็นนักท่องเที่ยวนักเดินทางที่ดีที่สุด บ่เคยสร้างความเดือดร้อนเสื่อมเสียให้แก่ประเทศชาติไทยเลย หะรุ่นไปเที่ยวแล้วโกงนักท่องเที่ยวคนอื่นมีบ่ บ่มี ไปเที่ยวแล้วทะเลาะวิวาทชกต่อยกับนักท่องเที่ยวคนอื่นบ่ บ่มี หะรุ่นไปเที่ยวต่างประเทศกินเหล้าเมายา ออกข่าวเสื่อมเสียมีบ่ บ่มี หลานยายมันโคตรเก่งเลย ยายเลี้ยงหลานได้แบบเก่งที่สุด ผมยอมรับเลย ผมในฐานะที่เป็นเด็กน้อยอีสานอยู่ไกลบ้าน ก็บ่รู้ว่าสิจากโลกนี้ไปมื้อใดคือกัน ผมคิดฮอดยายแฮงๆ นอนไห้หลายมื้อแล้ว เพราะว่าคิดฮอดบ้าน คิดฮอดยาย กูต้องมาไกลบ้านขนาดนี้บ่ เพื่อที่สิเฮ็ดความฝัน ห่าลางเทื่อก็ถูกฮ้ายถูกด่า แต่ว่าก็ต้องอดทนสู้ต่อไปให้ได้ ผมอยากจะเป็นกำลังใจให้ยายเด้อครับ ขอเป็นตัวแทน หากหะรุ่นยังอยู่ตรงนี้อยู่ เขาก็คงอยากจะให้ยายเข้มแข็งคือกัน ยายต้องสู้ต่อไป ขอให้ยายรักษาสุขภาพ แล้วก็ยิ้มให้ได้ ถึงแม้บ่อยากยิ้มปานใดก็ต้องยิ้มให้ได้ หั้นผมกลับบ้านมื้อใด ผมสัญญาว่าผมจะไปเยี่ยมยายเด้อ ขอบคุณครับยาย